সিলেটো ডাক্তর অকলর চেম্বারর এরিয়া অইলো রিকাবিবাজার স্টেডিয়াম মার্কেট। আর ইনো ডাক্তরির নামে দুই নাম্বারি চালাইয়া যাইরা বউত ডাক্তরে। দুই নাম্বারি ফদ আর ভিজিটিং কার্ড দেখাইয়া দিন দিন বেমারি অকলর লগে বউত ডাক্তরে কররা ঠগামি। দুই নম্বর ফদ ছাড়াও ঠগামি করিয়া ইতা ডাক্তর অকলে বেমারি অকলর গেছ থাকি লুটরা টেকা। এর বাদেও কর্তৃপক্ষয় কুনু জাতর ব্যবস্থা লইরা না। হেদিন জানা গেছে মেহনাজ হাসান নামর এক বেটি ডাক্তরর চেম্বার অইলো স্টেডিয়াম মার্কেটর সেবা ডায়াগনস্টিক সেন্টারো। তাইন চর্ম আর যৌন সহ নানা বেমারর এমবিবিএস ডাক্তর। সেবা ডায়াগনস্টিক সেন্টারর সামনে টাঙ্গাইল সাইনবোর্ডো তান ফদ লেখা আছে, তাইন park view medical college হাসপাতালর অ্যাসিস্ট্যান্ট প্রফেসর ও ডিপার্টমেন্ট হেড, উসমানী মেডিকেলর ডাক্তার আছলা লেখা। কিন্তু খবর লইয়া জানা গেছে, doctor Mehnaz Hasan park view medical college হাসপাতালর অ্যাসিস্ট্যান্ট প্রফেসর অইলেও ডিপার্টমেন্টর হেড নায়, আর উসমানী মেডিকেলর ডাক্তর আছলা না তাইন, আছলা হনর ছাত্রী। খালি ফদর দুই নাম্বারি নায়, রুগিন্তর গেছ থাকি টেকা বেশি লুয়ারও অভিযোগ আছে ই ডাক্তর বেটির বিরুদ্ধে। অলান এক ঘটনা ঘটছে জুলাই মাসর 7 তারিখ রাইত 8টার সময়। অ্যালার্জি সমস্যা লইয়া ওদিন স্টেডিয়াম মার্কেটো ডাক্তর দেখানিত গেছলা কুলাউড়ার সৌদি প্রবাসী রুমেল মিয়া। ইকানো আইয়া সেবা ডায়াগনস্টিক সেন্টারর সামনে ডাক্তার মেহনাজর সাইনবোর্ডর উসমানী মেডিকেলর নাম দেখিয়া তান চেম্বারো হামাইছলা রুমেল। রুমেলে অভিযোগ করছইন, তান গেছ থাকি ডাক্তার নিয়ে ভিজিট লওয়ার বাদেও টাইলন নামর 75 টেকার এক ইঞ্জেকশন লইয়া 1500 টেকা লুটি লিছইন। বাইরর এক ফার্মেসিত ই ইঞ্জেকশনর দাম জিগানির বাদে ডাকাতি ধরা পড়ছে রুমেলর গেছে। তাইন কইছইন, দুই নাম্বারি সুবিধার লাগি ই ইঞ্জেকশনর নাম প্রেসক্রিপশনো লেখছইন না ডাক্তর মেহনাজে। ই ব্যাপারে ডাক্তর মেহনাজে কইছইন, প্রেসক্রিপশনো ইঞ্জেকশনর নাম লেখতে তাইন ভুলি গেছইন। আর সাইনবোর্ডো দুই নম্বর ফদ পদবি লেখার ব্যাপারে তাইন কইছইন, ইতা তাইন লেখছইন না, ডায়াগনস্টিক সেন্টারর মাইনষে লেখছইন। আর সেবা ডায়াগনস্টিক সেন্টারর মালিক মেহেদি হাসানে কইছইন অইন্য কথা। তাইন কইছইন, ডাক্তর মেহনাজ হাসানর দেওয়া ভিজিটিং কার্ড দেখিয়াউ তাইন সাইনবোর্ডো ফদ পদবি বওয়াইছইন। মেহেদি হাসানে উল্টা প্রশ্ন করছইন, ইকটা তান তান রং অইলে তাইন রুজ চেম্বার করাত আইলেও ইকটা তান চউখো পড়লো না কেনে? তাইন কেনে ইকটা ঠিক করাইলা না? ইবায়দি স্টেডিয়াম মার্কেট ঘুরিয়া দেখা গেছে, ই মার্কেটর new moon dental care নামর এক চেম্বারো বাংলাদেশ medical dental council, BMDC registration ছাড়াও বেমারি দেখরা এক ইন্টার্নি ডাক্তরে। তামজিদ আহমদ নামর ই ডাক্তরে নিজর পরিচয় দিরা উসমানী মেডিকেলর oral and dental surgeon হিসেবে। কিন্তু খোঁজ খবর লইয়া জানা গেছে, তাইন অখনো উসমানী মেডিকেলো ইন্টার্নি কররা। খবর লইয়া জানা গেছে, বিএমডিসি রেজিস্ট্রেশন ছাড়া চেম্বার করিয়া বেমারি দেখায় তামজিদ আহমদ সহ আরো তিনজন ডাক্তররে শোকজ করা অইছে উসমানী মেডিকেল থাকি, কিন্তু তারা ইতা আমলো না লইয়া চেম্বার খুলিয়া ডাক্তরি চালাইয়াউ যাইরা। সিলেট উসমানী মেডিকেলর deputy director doctor Soumitra চক্রবর্তী কইছইন, ঠিকঠাক অভিযোগ পাইলে তারা ব্যবস্থা লইন। তামজিদ আহমদ সহকারে আরো দুইজনরে তারা কয়দিন আগে show cause letter দিছইন। তারা ই কাম আর করতা নায় করিয়া লিখিত দিছলা। এর বাদেও তারা ই কাম হিরবারু করছইন। অখন ই ব্যাপারটা দেখা অইবো। আমার জানার অধিকার আছে আমি রোগী হিসাবে যে এইটা ইঞ্জেকশন কি মারছে। তো উনি বললেন যে আমি বলতে পারবো না, অনেক ঝগড়া হয়েছে, হাতাহাতি পর্যায়ে তান চলে গেছে, ঠিক আছে। হাতাহাতি পর্যায়ে চলে যাওয়ার পরে উনি ডাক্তারকে ফোন দিলেন, দেওয়ার পরে বললেন ডাক্তারে ওই নামটা বলছেন, ওই ডাক্তারটা নাম, ওষুধের নাম বলছে। ওষুধের নাম বলার পরে যখন আমি ফার্মেসিতে গেলাম, ওই ইঞ্জেকশনটার দাম মাত্র 75 টাকা, আর উনি আমার কাছ থেকে নিয়েছে 1500 টাকা ইঞ্জেকশনটার দাম কইয়া। এই পর্যন্ত ঘটনা। এরপরে আমি ডাক্তারের সাথে অনেক যোগাযোগ করার চেষ্টা করছি, পারছি না, উনি কি চলে গেছে। এরপরে অ্যাসিস্ট্যান্ট, এরপর থেকে অ্যাসিস্ট্যান্ট আমি কোথাও পাইতেছি না। অ্যাসিস্ট্যান্টের ফোন দিতেছি, ফোন বিজি করা, ফোন ধরতেছে।